హరే కృష్ణ అందరికి. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. నష్టప్రాయేషు భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ. సో ఈరోజు శ్రీమద్ భాగవతం క్లాస్కి అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం మంగళూరు కర్ణాటక తరఫున స్వాగతం. సో ఈ శ్రీమద్ భాగవతం క్లాసులో మనము 4వ స్కందము గౌణ సృష్టి, అందులో 2వ అధ్యాయమైనటువంటి దక్షుడు పరమశివుని శపించుట అనేటువంటి ఈ అధ్యాయంలో మనము ఉన్నటువంటిది. సో ఈ అధ్యాయంలోని 32 మరియు 33వ శ్లోకాలను ఈరోజు ఈ క్లాస్లో మనము ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణ ద్వారా ఈ శ్లోకాలను అవగాహన చేసుకోవడానికి ప్రయత్నించేద్దాం. హరే కృష్ణ. హరే కృష్ణ. సో శ్రీమద్ భాగవతం 4వ స్కందము 2వ అధ్యాయము 32వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. తద్బ్రహ్మ పరమం శుద్ధం తద్బ్రహ్మ పరమం శుద్ధం తద్బ్రహ్మ పరమం శుద్ధం సతాం వర్త్మ సనాతనం. సతాం వర్త్మ సనాతనం. సతాం వర్త్మ సనాతనం. విగర్యాతపాషాంఢం విగర్హ్యాయాతపాషాంఢం
विगर्ह्यायातपाषण्डम् विगर्ह्यायातपाषाण्डम् विगर्ह्यायातपाषण्डम् दैवं वो यत्र भूतराट दैवं वो यत्र भूतराट् दैवं वो यत्र भूतराट दैवं वो यत्र भूतराट् दैवं वो यत्र भूतराट दैवं वो यत्र भूतराट् हरे कृष्ण तद्ब्रह्म परमं शुद्धं सतां ब्रह्म सनातनम् तत्ब्रह्म परमं सिद्धं तद्ब्रह्म परमं शुद्धं सतां वर्त्म सनातनम् तत्ब्रह्म विगर्ह्यायातपाषाण्डं दैवं वो यत्र भूतराट् विगर्ह्यायातपाषाण्डं दैवं वो यत्र भूतराट् हरे कृष्ण तद्ब्रह्म परमं शुद्धं सतां वर्त्म सनातनम् विगर्ह्यायातपाषाण्डं दैवं वो यत्र भूतराट् ब्रह्म परमं शुद्धं सतां वर्त्म सनातनं विगर्ह्यायातपाषण्डं दैवं वो यत्र भूतराट् हरे कृष्ण హరే కృష్ణ హరే కృష్ణ మాతాజీ ప్రభుజీ నిన్న చదవని వాళ్ళు హ్యాండ్ రైజ్ చేయండి. శ్రీదీప మాతాజీ, వసంతబాయి మాతాజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. తద్బ్రహ్మ పరమం శుద్ధం సనాతనం విగర్హ్యయాత పాషండం దైవం వో యత్ర భూతరాట్. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. हरे తద్బ్రహ్మ పరమం శుద్ధం సతాం వత్మా సనాతనం విహర్యయాత పాషాండం దైవం వో యత్ర భూతరాట్. హరే కృష్ణ. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలను చూద్దాం. తత్ తత్ ఆ బ్రహ్మ బ్రహ్మ వేదములు వేదములు పరమం పరమం పరమ పరమ శుద్ధం శుద్ధం విశుద్ధము విశుద్ధము సతాం సతాం సాధు పురుషుల యొక్క సాధుల యొక్క వర్త్మ వర్త్మ పతము పతము సనాతనం సనాతనము సనాతనము విగర్హ్య నిందించి నిందించి యాత యాత కొండు పాషాండం పాషాండత్వమునకు దైవం దేవత వహ మీరు యత్ర ఎచ్చటైతే భూతరాట్ భూతపతి
హరే కృష్ణ. భావం. హరే కృష్ణ. ప్లీజ్. పరమ విశుద్ధమును పరమ విశుద్ధమును మరియు మరియు సాధు పతమును అగు అగు వేదములను వేదములను నిందించినందున నిందించినందున భూతపతి అనుయాయులగు భూతపతిలకు మీరు మీరు నిస్సందేహముగా నిస్సందేహముగా పాషాండత్వమునకే పాషాండత్వమునకే దిగజారుదురుగాక. దిగజారుదురుగాక. హరే కృష్ణ. చాముండేశ్వరి మాతాజీ భావం చదువుతారా? హరే కృష్ణ. ఆర్ శశికళ మాతాజీ. హరే కృష్ణ ప్రభు. మాతాజీ చదవండి. మాత చదువుతారేమో, చదవమంటారా ప్రభుజీ? చదవండి మాతాజీ. భాష్యం బై జయశీల ప్రపాదుల వారికి జై. శివుడు ఇచ్చట భూతరాట్ అని వర్ణింపబడినాడు. దెయ్యములు మరియు తమో గుణము నందున్నవారు భూతములు అని పిలువబడుతుంది కనుక భూతరాట్ అనేది పదము తమో గుణ భరితుల నాయకుని సూచించును. భూత అను పదమునకు జన్మించినది లేదా సృష్టింపబడినది అని వేరొక అర్థము కలదు. కనుక ఆ భావనలో శివుడు భౌతీ జగత్తుకు తండ్రిగా భావింపబడినాడు. శివుడు నీచ జాతుల నాయకుడని భృగుముని ఇచ్చట పలికినాడు. అటువంటి జీవుల లక్షణములు ఇదివరకే వివరింపబడినవి. వారు స్నానమాడరు, జుట్టును పొడవుగా పెంచుకొందురు, మత్తు పదార్థములకు అలవాటు పడి ఉందురు. భూతరాటుని అనుయాయుల పదముతో పోల్చినచో వైదిక విధానము నిశ్చయముగా శ్రేష్టమైనది. మానవ జీవితం యొక్క అత్యున్నత లక్ష్యమగు ఆధ్యాత్మిక జీవనమును అది జనులకు కలిగించుటయే దానికి కారణం. కనుక వేద నియమములను ఎవరైనా నిరసించినచో లేదా నిందించినచో పాషాండత్వమునకు పతనము చెందగలరు. హరే కృష్ణ ప్రభు. ధన్యవాదాలు. హరే కృష్ణ. సో శ్రీమద్ భాగవతము 4వ స్కందము 2వ అధ్యాయము 33వ శ్లోకము. హరే కృష్ణ. సో ప్లీజ్ రిపీట్. మైత్రేయ ఉవాచ తస్యైవం వదత శాపం తస్యైవం వదత శాపం తస్యైవం వదత శాపం భృగో స భగవాన్ భవః భృగో స భగవాన్ భవః భృగో స భగవాన్ భవః నిశ్చక్రామ తత కించిద్ నిశ్చక్రామ తత కించిద్ నిశ్చక్రామ తత కించిద్ విమనా ఇవ సానుగః విమనా ఇవ సానుగః విమనా ఇవ సానుగః
హరే కృష్ణ. మైత్రేయ ఉవాచ మైత్రేయ ఉవాచ తస్యైవం వదత శాపం భృగో స భగవాన్ భవః వదత శాపం భృగో స భగవాన్ భవః తస్యైవం వదత శాపం భృగో స భగవాన్ భవః వదత శాపం భృగో స భగవాన్ భవః నిత్యక్రామ తత కించిద్విమనా ఇవ సానుగః నిష్క్రామ తతః కించిద్విమాన ఇవ సానుగః నిత్యక్రామ తత కించిద్విమనా ఇవ సానుగః నిష్క్రామ తతః కించిద్విమాన ఇవ సానుగః హరే కృష్ణ. మైత్రేయ ఉవాచ తస్యైవం వదత శాపం భృగో స భగవాన్ భవః నిత్యక్రామ తత కించిద్విమనా ఇవ సానుగః భగవాన్ భవః విమాన ఇవ సానుగః హరే కృష్ణ. ప్రభు హరే కృష్ణ. రామనారాయణ ప్రభుజీ, చాముండేశ్వరి మాతాజీ. హరే కృష్ణ ప్రభుజీ. మైత్రేయ ఉవాచ తస్త్వైవం వదత శాపం భృగో స భగవాన్ భవః నిశ్చక్రామ తత వించిద్విమాన ఇవ సానుగః. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభు. మైత్రేయ ఉవాచ తస్యైవం వదత శాపం భృగో స భగవాన్ భవః నిశ్చక్రామ తతః కించిద్ విమనా ఇవ సానుగః. హరే కృష్ణ ప్రభు. హరే కృష్ణ. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలను చూద్దాము. మైత్రేయ ఉవాచ. మైత్రేయ ఉవాచ మైత్రేయుడు పలికెను. మైత్రేయుడు పలికెను. తస్య అతని యొక్క ఏవం ఇవం ఆ విధముగా విధముగా వదతః వదతః పలుకగా శాపం శాపము భృగోహో భృగువు యొక్క సహ అతడు భగవాన్ సమస్త ఐశ్వర్యము కలిగిన వాడు ఐశ్వర్యమును కాడు భవః శివుడు నిత్యక్రామ వెడలెను తతః అచ్చట నుండి కించిత్ కొంత మన భిన్నుడై ఇవ వాని వలె స అనుగః అనుచరులను గూడి. హరే కృష్ణ. భావము. మైత్రేయుడు ఇట్లు పలికెను. తన అనుయాయులకు మరియు మరియు దక్ష
దక్ష భృగు పక్షము వారికి పక్షము వారికి నడుమ శాప శాప ప్రతిశాపములు శాపములు జరిగినప్పుడు జరిగినప్పుడు పరమశివుడు పరమశివుడు మిగుల కిన్నుడయ్యను భిన్నుడయ్యను ఒక్క మాటైనను పలకక పలుకక అతడు పిమ్మట అనుచర వర్గమును గూడి వర్గమును కూడి యజ్ఞస్థలని వీడెను. వీడెను. హరే కృష్ణ. భక్తవత్సల మురహరిదాస్ ప్రభు భాష్యం చదవండి. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. భాష్యము జై శిల ప్రభుపాద వారికి జై. పరమశివుని పరమోత్కృష్టము నైజము ఇచ్చట వర్ణింపబడినది. తన పక్షము మరియు దక్షుని పక్షము వారి నడుమ శాప ప్రతిశాపములు జరిగినప్పటికీ ఘన వైష్ణవుడైనందున శివుడు మాత్రం ఒక్క మాటైనను పలకలే. వైష్ణవుడు ఎల్లప్పుడూ సహిష్ణువైయుండును. శివుడు పరమోన్నతుడగు వైష్ణవునిగా పరిగణింపబడినాడు కనుకనే ఈ సందర్భమున ప్రదర్శితమైనట్లు అతని నైజము పరమోత్తమమై ఉన్నది. తన పక్షము వారు మరియు దక్షిణ పక్షం వారు ఆధ్యాత్మిక జీవనం నందు ఎటువంటి అభిరుచి లేకుండా అనవసరముగా శాప ప్రతిశాపములకు దిగినారని తెలిసినందున అతడు భిన్నుడయ్యాను. వైష్ణవుడు అయినందున అతడు తన భావనలో ఒక్కరిని హెచ్చుగా ఇంకొకరిని తక్కువగా చూడలే. భగవద్గీత 5.18 ఎందు తెలుపబడినట్లు పండిత సమదర్శన పండితుడైన వాడు ఎల్లరినీ ఆధ్యాత్మిక స్థాయిలోనే గాంచును కనుక ఎవరిని తక్కువగా గాని హెచ్చుగా గాని చూడండి. కనుక తన అనుయాయుడు నందీశ్వరుని అతనితో పాటు భృగుమునిని శాప ప్రతిశాపము నుండి నిలువరింపజేయుటకు అచ్చట నుండి వెడలిపోవుట తప్ప శివునికి వేరొక మార్గము లేకుండెను. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. ధన్యవాదాలు. హరే కృష్ణ. సో ఇది శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యంలో ఈ శ్లోకములకు ఇవ్వబడినటువంటివి. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం. శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్యదేశ తారిణి. నమో మహావదన్యాయ కృష్ణ ప్రేమ ప్రదాయతే కృష్ణాయ కృష్ణ చైతన్య నామ్నే గౌరిత్విషే నమః. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరి ప్రియే.
వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో ఇక్కడ మనం చూస్తూ ఉన్నటువంటిది ఈ అధ్యాయము దక్షుడు పరమశివుని శపించుట. సో విదురుడు అడిగినటువంటి దానికి సమాధానంగా మైత్రేయ ముని చెప్తూ ఉన్నటువంటి సందర్భంలో మొదటగా మరి అంటే ఇక్కడ విదురుడు ఆయనను అడిగినటువంటివి 2 ప్రశ్నలు. ముఖ్యంగా మామాళ్ళుల మధ్య వైరం ఎందుకు ఏర్పడింది, అంతగా వారి నడుమ అంటే ఆ సతీదేవి తన దేహాన్ని, ఎందుకంటే దేహాన్ని త్యజించడం అనేటువంటిది చాలా కష్టంతో కూడుకున్నటువంటిది, అటువంటి దేహాన్ని త్యజించవలసినటువంటి ఆవశ్యకత సతీదేవికి ఎందుకు వచ్చింది అనేటువంటిది ఆయన. సో అందులో ముఖ్యంగా మామాళ్ళుల మధ్య జరిగినటువంటి వైరానికి కారణము ఇప్పటి వరకు వివరించబడుతూ ఉన్నటువంటిది వివరించి, సో అక్కడ దక్షుడు శివుడు తనను అవమానపరిచాడు సభలో అని ఈ దేహపరమైనటువంటి భావనతో లౌకికమైనటువంటి విషయాలను ఆలోచించినటువంటి దక్షుడు మరి శివుడి యొక్క వాస్తవిక ఆధ్యాత్మిక స్థానాన్ని గురించి ఆలోచించకుండా నాకు సభలో మర్యాద ఇవ్వలేదు అని అతన్ని శపించడము, మరి అక్కడి నుంచి ఆయన వెళ్ళిపోవడము. ఎప్పుడైతే శివుడు శపించబడ్డాడో అనేటువంటి విషయాన్ని తెలుసుకున్నటువంటి శివుడి యొక్క ప్రధాన అనుచరుడైనటువంటి నందీశ్వరుడు అక్కడ శివుడిని అవమానపరిచినందుకు దక్షుడిని అక్కడే ఉండి ఎవరు కూడా దక్షుడు ఆ విధంగా చేస్తూ ఉంటే ప్రతిఘటించినటువంటి లేదా మార్పలకకుండా ఉన్నటువంటి బ్రాహ్మణులను అతడు శపించడం. సో మరి దక్షుడికి శివుడికి జరిగినటువంటి సంఘటనలో మమ్మల్ని ఎందుకు గుంజారు అనుకుంటూ భృగు మధ్యలోకి రావడం, భృగు మహర్షి వచ్చేసి శివ అనుయాయులను ఆయన వారు దిగజారినటువంటి స్థితికి అనుకూలంగా అలాగే మీరు ఉండిపోండి అన్నట్లుగా మరి శివ అనుయాయులందరినీ కూడా ఆయన శపించడము. సో ఎందుకంటే మీరు శివుని సంతృప్తి పరచడానికి మీరు చేసేటువంటి వ్రతం కానీ ఆ వ్రత నియమాలను ఆచరించేటువంటి వాడు ఎవడైనా ఖచ్చితంగా పాషాండుడై స్వశాస్త్రముల నుండి వైదొలుగుగాక, అంతేకాకుండా ఆ శివార్చన వ్రతాలను పాటించినటువంటి వాళ్ళు పరమ మూర్ఖులై పొడవాటి జుట్టును పెంచుకుంటూ మద్యము మాంసము తీసుకుంటూ ఉందురుగాక అని భృగువు వారిని శపించడము. ఇంకా మీరు వేదాలను మరియు వేదములను అనుసరించేటువంటి బ్రాహ్మణులను నిందించారు కనుక మీరు నాస్తికత్వంలో ఉన్నటువంటి వారే అంటూ జనుల యొక్క మంగళకర పురోభివృద్ధి కొరకై వేదములు శాశ్వతమైనటువంటి ధర్మ నియమాలను ఇస్తూ ఉన్నటువంటివి. మరి అటువంటి ఆ మార్గంలో పూర్వము నిష్ఠగా అనుసరించబడింది, ఋషుల చేత అది పూర్వము నిష్ఠగా అనుసరించబడినటువంటిది. మరి సర్వజీవ సుహృతుడు అయినటువంటి ఆ జనార్దుడే మహావిష్ణువే ఆ వేద పదమునకు ప్రమాణము, ఆ దేవదేవుడే ఆ వేద పదమునకు ప్రమాణము అంటూ
ఆ భృగువు ఇంకా వారిని శపించి అటువంటి సంఘటన మనము చూసినటువంటిది. సో ఎందుకంటే మరి ఆ సనాతన అంటే మన ధర్మం నుండి బయటపడి తాగుబోతులుగాను మత్తు పదార్థాలను తీసుకుంటూ మైథున సుఖానికి అలవాటు పడి స్నానం ఆచరించకుండా మాదక ద్రవ్యాలను పీల్చుకుంటూ శివానుయాయులు మానవుల శిష్టాచారమునకు విరుద్ధంగా ఉంటారు అని, మరి వేద నియమాలపైన తిరుగుబాటు చేసినటువంటి పాషాండులుగా ఉన్నటువంటి వీరే వేద ప్రామాణికులము అనేటువంటి నిదర్శనం అవుతూ ఉంటారు అని. సో మరి అటువంటి జంతుప్రాయులు వేద నియమములకు శ్రేష్టత్వమునకు తామే నిదర్శనం అవుతూ ఉన్నారు అంటూ శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యాన్ని మనము అంతకు ముందు శ్లోకాలలో చూసినటువంటిది. సో ఈరోజు చూస్తూ ఉన్నటువంటి ఇంకా కొనసాగిస్తూ తద్బ్రహ్మ పరమం శుద్ధం సతాం వర్త్మ సనాతనం విగర్హయాత పాషాండం దైవం ఓ యత్ర భూతరాట్ అంటూ ఇంకా కొనసాగించి ఆ భృగు మహర్షి అన్నటువంటి విషయాన్ని ఈ శ్లోకంలో చూస్తూ ఉన్నాం. సో ఇక్కడ యత్ర భూత విరాట్, భూతపతి అంటే శివుణ్ణి ఇక్కడ ముఖ్యంగా ఆయన చెప్తూ ఉన్నటువంటి తద్బ్రహ్మ, ఆ వేదములు, బ్రహ్మ అంటే ఇక్కడ వేదములుగా చెప్తుంది లేదా జ్ఞానముగా చెప్పబడుతూ ఉన్నటువంటి వేద జ్ఞానం, ఆ వేదములు పరమం, పరమ విశుద్ధములు అయినటువంటి పరమ జ్ఞానము అయినటువంటి మరియు శుద్ధం సతాం సాధు పురుషుల యొక్క విశుద్ధమైనటువంటి మార్గము, వర్త్మం మార్గము, సనాతనం సనాతనమైనటువంటిది, ఎప్పటి నుంచో ఉన్నటువంటి ఆది లేనటువంటిదిగా చెప్పవచ్చు ఇంకా అట్లా. సో మరి ఎంతో పూర్వంగా ఉన్నటువంటి మరి ఈ పరమ విశుద్ధము మరియు సాధుపతము అయినటువంటి ఆ వేదములను నిందించినందున విగర్హయాత పాషాండం, విగర్య నిందించినందు వలన, పాషాండం యాత పాషాండం పాషాండత్వమునకు మీరు దిగజారుదుగాక పొండు. సో దైవం ఓ యత్ర భూతరాట్ అంటున్నాడు. ఇంకా అంటే ఆ దైవం, దేవతలు మీరు అంటే ఆ భూతపతి అయినటువంటి శివుని యొక్క అనుయాయులైనటువంటి మీరు నిస్సందేహంగా ఆ పాషాండత్వమునకే దిగజారుదురుగాక అంటూ ఇంకా ఆ భృగు మహర్షి కొనసాగించినటువంటి విషయాన్ని ఇక్కడ మనం చూస్తూ ఉన్నటువంటిది. సో ఆ విధంగా అటు శివ అనుయాయులు అక్కడ ఉన్నటువంటి సభలో ఉన్నటువంటి బ్రాహ్మణులను, ఆ తర్వాత బ్రాహ్మణుల పక్షాన లేదా ఋషుల మునుల పక్షాన భృగుముని శివుని అనుయాయులను, ఆ విధంగా ఒకరికొకరు ప్రతిశాపాలు పెట్టుకుంటూ ఉన్నటువంటి, ఎందుకంటే వైరం జరిగినటువంటిది దక్షుడికి శివుడికి అది అయిపోయింది. ఆ శాపం పొందినటువంటి శివుడు సభలో అలాగే కాముగా కూర్చొని ఉన్నాడు. కానీ ఇక్కడ శివ అనుయాయులు బ్రాహ్మణులను నిందించడము, బ్రాహ్మణులు తిరిగి శివ అనుయాయులను నిందించడం అంటే శపించడము జరుగుతూ ఉన్నట్టు, ప్రతిశాపాలు జరుగుతూ ఉన్నటువంటి విషయాన్ని మైత్రేయుడు, అంటే అక్కడ వాళ్ళు ఒకళ్ళనొకళ్ళు శపించుకున్నటువంటి విషయాలను ఇప్పటి వరకు మైత్రేయుడు చెప్పినటువంటిది. సో ఇక్కడ శ్రీల ప్రభుపాదుల వారు చెప్తూ ఉన్నటువంటి అంశము, శివుడు ఇచ్చట భూతరాట్ అని వర్ణించబడ్డాడు. అంటే భూతరాట్ అంటే భూత అధిపతి అని అర్థం. భూత అనేటువంటి దానికి రెండు రకాలైనటువంటి పదాలు ఇక్కడ ఉండేటువంటివి. భూత అంటే ఒక రకంగా దెయ్యములు మరియు తమో గుణంలో ఉన్నటువంటి వారు అని చెప్పబడేటువంటిది. భూతాలుగా చెప్పబడేటువంటి అంటే దెయ్యాలు మరియు ఆ తమో గుణంలో ఉన్నటువంటివి, వారిని అలా భూతములు అని పిలువబడతారు.
సో అంటే ఇక్కడ భూతరాట్ అనేటువంటి పదము మరి ఇక్కడ భృగు మహర్షి వాడినటువంటి దానికి ఇక్కడ చెప్తూ ఉన్నటువంటిది ఆ తమోగుణ భరితులైనటువంటి సో మరి ఆ విధంగా తమో గుణంలో ఉన్నటువంటి ఆ వారికి ఆయన అధిపతిగా ఉన్నటువంటి వాడు కనుక భూతరాట్ భూత తమోగుణ భరితుల నాయకుడు అని శివుడిని ఆయన ఇక్కడ సూచిస్తూ ఉన్నటువంటిది. అలాగే మనకి భూత అనేటువంటి దానికి మరొక పదము జన్మించినది లేదా సృష్టించబడినటువంటిది అనేటువంటి మరొక అర్థం కూడా కలదు. భూత అంటే జీవులు, అంటే సృష్టించబడినటువంటిది లేదా జన్మించినటువంటి ఉండేటువంటి జన్మ తీసుకున్నటువంటి, సో ఉనికిలోనికి వచ్చినటువంటిది ప్రతిదీ కూడా భూత అనేటువంటిది చెప్పబడుతూ ఉండేటువంటి. అందుకే సర్వభూతానాం అని చెప్తారు, అన్ని జీవులు కూడా అనేటువంటిది ఇక్కడ. సో భూత అంటే మరొక పదము ఇక్కడ. సో ఆ భావనలో చూసినట్లయితే ఆయన ఈ భౌతిక జగత్తులో ఉండేటువంటి ఈ జీవులకు అతడు తండ్రిగా భావించబడవచ్చు అనేటువంటిది శ్రీల ప్రభుపాదులు వారు చెప్తున్నారు. ఎందుకంటే ఈ భౌతిక జగత్తులో శివ పార్వతులు తల్లిదండ్రులుగా చెప్పబడేటువంటిది. మరి ఇక్కడ శివుడు ఆ నీచ జీవజాతుల నాయకుడని భృగుముని ఇచ్చట పలికినటువంటి, అంటే ఆయన వాడినటువంటి పదం భూతరాట్ అంటే తమోగుణ భరితులకు నాయకుడు. అంటే తమోగుణ భరితులకు నాయకుడు అనేటువంటిదిగా శివుడిని ఆయన వాడినటువంటి పదాన్ని ఇక్కడ చెప్తున్నారు. మరి ఆ విధంగా ఆ తమోగుణ జీవుల లక్షణాలు మరి ఏ విధంగా ఉంటాయో ఇంతకు ముందే తెలుపబడినటువంటిది. ఎందుకంటే వారు సదాచారాలను వదిలివేసి ఉండేటువంటిగా చెప్తూ ఉంటుంటారు. ఒక రకంగా చెప్పాలంటే స్నానం ఆచరించకుండా ఉండడం, పొడుగాటి జుట్టును అలాగే విభూతి పూసుకున్న తర్వాత కపాలాలను మెడలో ధరించి ఆ విధంగా ఉండేటువంటి వాళ్ళుగా చెప్తూ ఉంటుంటారు. మరి భూతరాట్టుని అనుయాయుల పతంతో పోల్చినచో వైదిక విధానము మరి నిశ్చయంగా శ్రేష్టమైనదే. మానవ జీవితం యొక్క అత్యున్నత లక్ష్యమగు ఆధ్యాత్మిక జీవనమును మరి ఇది అంటే అది జనులకు కలిగించుటయే దానికి కారణము అని చెప్తున్నారు. అంటే ఇక్కడ ఆ శివ అనుయాయుల యొక్క మార్గంతో పోల్చినప్పుడు వైదిక విధానము ఉన్నతమైనది అనేటువంటిది ఇక్కడ శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉన్నటువంటి అంశం. కనుకనే వేద నియమములను ఎవరైనా నిరసించినచో లేదా నిందించినచో వాళ్ళు పాషాండత్వానికి పతనము చెందుతారు అనేటువంటిది ఇక్కడ, అంటే నిరాకార విధానానికి వెళ్ళిపోతారు అనేటువంటిది ఇక్కడ మనకి చెప్పబడుతూ ఉన్నటువంటిది. సో ఆ విధంగా వారి మధ్య జరిగినటువంటి విషయాలను తెలిపినాక మైత్రేయుడు తను పదాలను చెప్తున్నారు. ఇప్పటి వరకు చెప్పినట్టు మైత్రేయుడు ఆ సభలో జరిగినటువంటి గందరగోళం గురించి, అక్కడ జరిగినటువంటి ఒకళ్ళనొకళ్ళు నిందించుకున్నటువంటి విషయాలను ఆయన తెలియచేసినటువంటిది. ఇప్పుడు తను చెప్తున్నాడు. మైత్రేయ ఉవాచ తస్యైవం వదత శాపం భృగో స భగవాన్ భవః నిత్యక్రామ తత్ కించిద్విమనా ఇవ సానుగః. సో మైత్రేయుడు ఇక చెప్తున్నటువంటిది ఇట్లు అన్నాడు అని చెప్తున్నాడు. ఏమంటున్నాడంటే మైత్రేయుడు ఇక్కడ తన అనుయాయులకు మరియు దక్ష భృగు పక్షము నడుమ శాప ప్రతిశాపములు జరిగినప్పుడు పరమశివుడు మిగుల కిన్నుడయ్యను. ఒక్క మాటైనను పలకక అతడు పిమ్మట అనుచర వర్గమును గూడి యజ్ఞస్థలని వీడెను అంటూ చెప్తున్నారు. సో ఆ విధంగా ఒకరినొకరు శపించుకునేటువంటి ప్రతిశాపాల గురించి చెప్పిన తర్వాత ఆ సభలో జరిగినటువంటి సంఘటన గురించి తను చెప్తూ ఉన్నాడు. ఎందుకంటే ఇదంతా జరుగుతూ ఉన్నప్పుడు ఆ పరమశివుడు అక్కడే ఉన్నాడు.
కానీ ఆయన ఏమీ కూడా పలకక మౌనంగానే ఉండిపోయినటువంటి వాడు. సో ఆ విధంగా భృగువు ఆ శివ అనుయాయులను శపించిన పిదప అక్కడ జరిగినటువంటి విషయాన్ని ఈ విధంగా తెలియచేస్తున్నాడు మైత్రేయుడు. ఏం జరిగిందట అక్కడ? శివుడు తన యొక్క అనుచరులైనటువంటి అనుయాయులైనటువంటి వారికి, అలాగే దక్షుడు, భృగు పక్షం వారికి నడుమ ఆ శాపం, అంటే ఇక్కడ ఒక రకంగా దక్షుడికి పక్షము వారు అని చెప్తున్నా, అంటే దక్షుడిని సమర్థించిన వారుగా చెప్పవచ్చు. అలాగే అందులో కొంతమంది దక్షుడికి సమర్థించకుండా సాధారణంగా ఉండిపోయిన, తటస్థంగా ఉండిపోయిన వాళ్ళు కావచ్చు. కాబట్టి ఆ విధంగా 3 గ్రూపులుగా ఆయన చెప్తున్నారు. తను అంటే శివ అనుయాయులు, దక్షుడు అనుయాయులు, అలాగే భృగు పక్షం వారికి నడుమ శాప ప్రతిశాపములు జరిగినప్పుడు పరమశివుడు మిగుల కిన్నుడయ్యను అనేటువంటిది చెప్తున్నటువంటిది. సో ఏమి కూడా మాట్లాడకుండా మౌనంగానే ఉండిపోయాడు. ఒక్క మాటైనా పలకకుండా అలాగే మౌనంగా ఉన్నాడు. అందుకే చెప్తున్నారు, ఒక్క మాటైనను పలకక అతడు అక్కడ నుంచి లేచి వెళ్ళాడు. అంటే ఎప్పుడైతే ఆయన లేచి వెళ్తున్నాడో ఆయన యొక్క అనుయాయులందరూ కూడా, అనుచర వర్గం అంతా కూడా ఆయనతోనే వెళ్ళిపోతుంది. అందుకే ఇక్కడ చెప్తున్నారు, ఒక్క మాటైనా పలకకుండా అతడు ఆ శాప ప్రతిశాపాలు జరిగిన పిమ్మట ఆ సభ నుండి తన యొక్క అనుచర వర్గాన్ని గూడి ఆ యజ్ఞ స్థలి ఏదైతే ఉందో ఆ యజ్ఞ స్థలి నుండి అతడు వీడి వెళ్ళిపోయాడు అని చెప్తున్నారు. సో శ్రీల ప్రభుపాదుల వారు వారి యొక్క భాష్యంలో ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి అంశాన్ని చూసినట్లయితే, పరమశివుని యొక్క పరమోత్కృష్ట నైజము ఈ శ్లోకంలో తెలియపబడినది అంటూ చెప్తున్నారు. ఎందుకంటే మరి తన పక్షం వారు మరియు దక్షిణ పక్షం వారి నడుమ శాప ప్రతిశాపములు జరిగినప్పటికీ శివుడు మాత్రము ఒక్క మాటైనా పలుకలేదు. కారణంగా అతడు ఘన వైష్ణవుడు, ఉత్తమమైనటువంటి వైష్ణవుడు అయినందుకే శివుడు ఆ విధంగా ఉన్నాడు అని చెప్తారు. ఎందుకంటే వైష్ణవుడు ఎల్లప్పుడూ కూడా సహిష్ణువై ఉండును, చాలా ఓపికతోను అతడు సర్వజీవుల ఎడ సమత్వ భావంతో ఉండేటువంటి విషయాన్ని సహిష్ణున అంటూ అంటే ఎంతో ఓర్పుని కలిగి ఉండేది. మనకి చైతన్య మహాప్రభువులు వారు చెప్తూ ఉంటారు, గడ్డిపూస కన్నా తేలిక భావంతో తనను ఉండాలి, తను ఇతరుల నుండి గౌరవాన్ని వాంఛించకుండా ఇతరులందరినీ కూడా వైష్ణవుడు గౌరవించాలి అని చెప్తారు. అలాగే చెట్టు వలె ఎంతో ఓర్పుని కూడా కలిగి ఉండవలను అని చెప్తూ ఉంటుంటారు. సో మరి ఇక్కడ అందుకనే వైష్ణవుడు ఎల్లప్పుడూ సహిష్ణువై ఉండును. మరి శివుడు పరమోన్నతుడు అగు వైష్ణవునిగా పరిగణించబడినాడు. ఎందుకంటే ఆ వైష్ణవుని యొక్క ధర్మాన్ని అతడు ప్రదర్శించినటువంటి కారణంగా పరమ వైష్ణవుడిగా ఇక్కడ చెప్పబడినటువంటి. సో కనుక మరి ఆ శివుడు ప్రదర్శించినట్లు అతని యొక్క నైజము పరమోన్నతమైనది, పరమోత్తమమైనది అని చెప్తున్నారు. తన పక్షం వారు మరియు దక్షిణ పక్షం వారు ఆధ్యాత్మిక జీవనమునందు ఎటువంటి అభిరుచి లేకుండా అనవసరంగా శాప ప్రతిశాపములకు దిగినారని తెలిసినందున అతడు కిన్నుడయ్యను. ఎందుకంటే ఇంతకుముందు కూడా శ్రీల ప్రభుపాదులు వారు చెప్పారు, వారు సభలో వారి వారి స్థాయిలను మరిచి ప్రవర్తించినటువంటి విషయము జరుగుతూ ఉన్నటువంటిది. మరి యాక్చువల్గా అటు దక్షుడు పక్షం వాళ్ళైనా లేదా భృగు వైపు ఉన్నా లేకపోతే అటు శివుని వాళ్ళు ఉన్నా ఆధ్యాత్మిక జీవితంలో ఉండవలసినటువంటి వాడు సహిష్ణువై ఉండాలి. కానీ వీళ్ళు ఒకళ్ళొకళ్ళు సహించుకోకుండా ఒకళ్ళపైన ఒకళ్ళు క్రోధ ఆవేశాలతో శాప ప్రతిశాపాలకు దిగారు. కనుక శివుడు మరి వీళ్ళెవరూ కూడా వారి వారి ఆధ్యాత్మిక జీవనం పైన అభిరుచిని లేకుండా ప్రవర్తిస్తున్నారు అని
తలుచుకుని కిన్నుడయ్యాడు అని చెప్తున్నారు. సో ఇక్కడ మరి వైష్ణవుడు అయినటువంటి కారణంగానే ఆయనలో ఎటువంటి భేదభావం లేదు అని చెప్తారు. ఎందుకంటే ఎవరిని హెచ్చుగాను ఇంకొకరిని తక్కువగాను ఆయన చూడలేదు. మనకి భగవద్గీతలో కూడా చెప్తారు, విశుద్ధ భక్తుడు, స్థితప్రజ్ఞుడు దేన్నైనా సమత్వ భావంతోనే చూస్తారు అని చెప్తూ ఉంటారు. అలాగే పండిత సమదర్శన అనేటువంటి మనకి ఇక్కడ ఈ 5వ అధ్యాయము 18వ శ్లోకాలని మనకి గుర్తు చేస్తూ ఉన్నటువంటి విషయాన్ని చూడవచ్చు. విద్యా వినయ సంపన్నే బ్రాహ్మణే గవిహస్తిని అంటూ ఆయన చెప్తూ ఉంటారు. సునిచైవ స్వపాకేచ పండిత సమదర్శిన అనేటువంటి శ్లోకాన్ని ఆ విద్యా వినయాలు కలిగినటువంటి బ్రాహ్మణుడునైనా, అలాగే గవిహస్తిని, గవి అంటే గోవునైనా, హస్తిని అంటే ఏనుగునైనా, సుని అంటే కుక్క ఎందును, స్వపాకేచన అంటే చండాలుడు ఎందైనా, సమదర్శిన అనేటువంటిది పండితుడు అనేటువంటి వాడు సమత్వ భావంతో ఉంటాడు అని చెప్తారు. సో కనుక ఇక్కడ మరి శివుడు కూడా సమత్వ భావం, సమదర్శనుడు భావంతో ఉన్నటువంటి, ఎందుకంటే ಎಲ್ಲరినీ ఆధ్యాత్మిక స్థాయిలోనే గౌరవించు కనుక ఎవరిని తక్కువని ఎవరిని హెచ్చుగానో చూడరు అనేటువంటిది ఇక్కడ చెప్తూ ఉన్నటువంటి. సో తన పరభేదం లేకుండా ఆయన అందరూ కూడా ఆధ్యాత్మికంగా దిగజారిపోయారు అనేటువంటి విషయాన్ని చూసి ఇక తన అనుయాయుడగు నందీశ్వరుణ్ణి, అతనితో పాటు భృగుమునిని శాప ప్రతిశాపముల నుండి నిలువరింప చేయుటకు అచ్చటి నుండి వెడలిపోవడం తప్ప శివునికి వేరొక మార్గము కనిపించలేదు అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశం. ఎందుకంటే ఇంకా శివుడు అక్కడి నుంచి వెళ్ళిపోతే ఎలాగో నందీశ్వరుడు కానీ వాళ్ళు కానీ ఎక్కడ ఉండరు కాక. సో ఎదుటిపక్షం వాళ్ళు లేనప్పుడు ఈ భృగు వాళ్ళు కానీ దక్షుడు కానీ ఇంకా మాట్లాడేటువంటి అవకాశం ఉండదు. సో కనుక ఇక మరి వారు ఆ విధంగా అంటే అన్కంట్రోల్డ్ కండిషన్లో ఉన్నటువంటి పరిస్థితిగా భావించి శివుడు ఇక అక్కడ జరుగుతూ ఉన్నటువంటి ఆ నందీశ్వరుడు భృగు మహర్షి వాళ్ళ శాప ప్రతిశాపంలో నిలువరించ చేయడానికి ఆయన అక్కడి నుండి వెళ్ళిపోయాడు, వేరొక మార్గం లేదుగా భావించి వెళ్ళిపోయాడు అనేటువంటిది శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉన్నటువంటి విషయం ఇక్కడ. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. హరే కృష్ణ. ప్రభుజీస్ మాతాజీస్ ఎవరైనా ఏవైనా యాడ్